అన్న నమస్తే అన్న. ఈ తమ్ముడికి 5% కట్టించుకొని 95% ట్రాక్టర్ ఇచ్చేయమాట పేరు మీద అన్న. రోజు మాట్లాడుతున్నా ఏందయ్యా అన్న తమ్ముడు ఏం మాట్లాడింది? మర్యాదగా చెప్తున్నా పీర్సి, మర్యాదగా చెప్తున్నా, నీకు మంచి మాట కొద్ది చెప్తున్నా అన్న. వాడు ఇంకోసారి ఇంకా నా మీద మాట్లాడింది అనుకో మంచిగా ఉండదు. నీకు చెప్తున్నా, నీకు చెప్తున్నా, ఆడికి చెప్తలే. తమ్ముడు చెప్తున్నా అన్న, తమ్ముడు ఏం ఏం మాట్లాడింది చూసుకోను, నాతో ఎక్స్ట్రా మాట్లాడను. నాకు అంతా తెలుసు నువ్వేం చెప్తున్నావు, తెర వెనుక ఏం చేసినావు, ఏం చెప్తున్నావు నాకు మొత్తం తెలుసు నీ సంగతి. అన్న నేనేం చేసిన? సరే నువ్వేం చేయలేవు, నేను అవలపుకొని నేను చూసేపుకొని నువ్వేం చేయలేవు, నేను చూసేదాన్ని. మీ తమ్ముడు పెట్టేది నువ్వు సర్పంచ్ గారితో చేపించేయి, మాకు అన్ని తెలివయి మేము అవలే వాళ్ళము, మేము కూర్చుంటాం. అది చేస్తే సర్వనాశనం అవుతుంది. నాతో పెట్టుకున్నాడు ఎవరు లేడురా, నాతో పెట్టుకున్నాడు వినో నీ తమ్ముడు నా మీద మాట్లాడితే బాగుంటది. ఇది చూసుకో, ఎక్స్ట్రా మాట్లాడకు, సర్వనాశనం అని మాట్లాడుతున్నాడు. నీకు తెలుసు ఏమైందో, నిన్న మొన్న ఏమైందో మొత్తం తెలుసు కదా. కూర్చో. నేనెందుకు మాట్లాడిపిస్తాను విచిత్రం ఆడెందుకు ఇస్తాడు స్టేట్మెంట్ అంటే 10 లక్షల సబ్సిడీ తీసుకుంటాడు, తాట్లో ఉంచుతాడా, నేను మాట్లాడించిన అంటే నువ్వు తెరైన కంటే నేనేం మాట్లాడించిన? ఇప్పుడు ఇప్పుడు అన్న ఏదున్నా నేను మాట్లాడతా కానీ నేనే అన్న. ఇప్పుడు నేను ఏదున్నా నీతోటి మాట్లాడతా. నీకు హార్వెస్టర్ ఇచ్చి, నీకు పోషణ తీసుకుపోయి, నీకు ట్రాక్టర్ ఇచ్చి, నువ్వు కల్లెడ చెరువు చేసుకొని, నీ తమ్ముడికి ట్రాక్టర్ ఇచ్చి నేను దెంగ పెడితే నువ్వు నాకు ఇది చేస్తారా మీరు, మీ కుటుంబం? మేమేం చేయలేమన్నా. ఇంకా 30 ఏళ్ళు ఉంటా బిడ్డ రాజకీయాల్లో, 30 years ఉంటా. నీకు ఇంత మర్యాద ఇచ్చినా, నీ ఉద్యోగం కూడా ఇచ్చినా, నీ మెయింటెనెన్స్ కూడా ఇచ్చినా, ఒక్క సెకండ్ లో వీకెత్తా నేను, ఒక్క సెకండ్ లో వీకెత్తా నీ ఉద్యోగం. నువ్వు తెరైనక చేస్తున్నావు, అట్లా చేస్తున్నావు అని కరెక్ట్ గా ఒక్క సెకండ్ లో వీకెత్తా. నేను 24 గంటల వరకు నీ హార్వెస్టర్ కూడా గుంజిపిస్తా, అది కూడా గుంజిపిస్తా, నీ ట్రాక్టర్ అమ్మిన ట్రాక్టర్ గుంజుకొస్తా బిడ్డ. ఏమనుకుంటున్నావు? అయ్యే వాళ్ళు ఏమన్నారా? ఏమనుకుంటున్నారా? కింది నచ్చింది ఏమని లేకుండా నేను జడ్పీటీ చేసా, నీ భార్య జిల్లా చైర్మన్ చేసా, నాకు అన్యాయం చేస్తావు. నీకు ఏమనలేనన్నా, ఇప్పటికి ఏమనలేక నా సంగతి తెలియదు. నేను మంచిది కాదు అన్న. నన్ను అనద్దు, నువ్వు నన్ను ఏమనకొచ్చిన నీకు తీసుకోలేను. నేను నీ గురించి ఏం మాట్లాడలే అన్న. 20 లక్షలు అన్న. ఇప్పుడు నీకేమనలే, నేను నీకేమనలే. తీసుకుంటావు, హార్వెస్టర్ తీసుకుంటావు, కళ్ళ చెరువు చేసుకుంటావు, కమిషన్లు తెంపుతావు, నేను ఉన్నా. నువ్వు అన్ని బట్టె బాజు వల్ల మాటలు విని నన్ను ఇబ్బంది పెట్టావు. మాటలు విన్నావు అన్న, నువ్వు నా మాట మాటలు విన్నావు. బట్టబాయ్ మాట. అరే నువ్వు వేరే గురించి చెప్పగల, నాకు సమానం చెప్పు. మాటలు విని నన్ను నాశనం చేసేసినావు అన్న నువ్వు. అరే ఊకోరా, అరే నాతో నాశనం చేస్తాను. నేను అడిగిందని సమానం చెప్పు. అరే వారి ఎప్పుడు ఇల్లు కాదు, హార్వెస్టర్ తీసుకున్నావా లేదా? ఎవరికి వచ్చినా నీ ఊళ్ళో కార్యకర్తకు తీసుకోలేనా అన్నా? మరి ఇప్పుడు దగ్గర ఒకటి తీసుకుంటావు, నా దగ్గర ఒకటి తీసుకుంటావు, ఏది వాట్సాప్ గ్రూపులు పెడతావు. అన్న ఇప్పుడు సరే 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 నువ్వు అన్ని అలా ఇలా మాటలు నన్ను ఇబ్బంది పెట్టకన్నా నువ్వు.